Welcome everyone to Juno Switch Official. We're going to react to a video from Afterverse. Subtitle has been added. Don't forget, 5 p.m. Thailand time every day. Gonna try to release a video. So check out the channel so that when the video is released, you'll be aware. And of course, I'll try my best to premiere it. This one is about depression. As you know, depression is a very serious mental problem. A lot of persons are suffering from depression. Some of them do not know they're suffering from depression. Some of them, they're aware of it. And being aware of it, some of them even go as far as contemplating suicide and all of these things. So I just want to encourage you, if you're going through depression, please try to find help. Try to get counseling. Try to talk to a friend, someone who can actually assist you. Sometimes we just need that love and that comfort and that reassurance that everything will be okay so that we can go through this problem of mental frustration or depression. Of course, we're gonna check out this video. I hope indeed that you guys enjoy it. I hope indeed that I learned something about Thailand culture and how Thailand people might deal with depression, or how it is that they might find a way to help persons who might be going through depression. Okay, thank you so very much. Let's go ahead and check out this video from Afterverse, who gave permission. Let's go ahead. So let's see. Major depression disorder. Yeah, no one loves it. Depression takes away your energy to want to do things. It's very sad. นั่นคือข้อมูลพื้นฐานสำหรับโรคซึมเศร้าที่เห็นได้ทั่วไป yep. แต่สำหรับคนไม่รู้ผมอยากให้คุณทำความเข้าใจเกี่ยวกับโรคซึมเศร้าก่อน Tell us. Educate us. และด้วยที่ว่าผมไม่อยากให้คลิปนี้แม่งทำให้คน yeah, กำลังเศร้า true. รู้สึกแย่หนักกว่าเดิมในคลิปนี้ผมจะพูดติดตลกโอเคไหมเพื่อให้มันดูไม่ bad feeling จนเกินไป สวัสดีครับผมเชนผมไม่ได้เป็นหมอผมไม่ได้เป็นโรคซึมเศร้าผมเคยเห็นแต่คนเป็นโรคซึมเศร้าแล้วผมเองก็ไม่รู้ด้วยว่าตัวเองสรุปจะเป็นหรือไม่เป็น What did I just tell you? I didn't just tell you some persons don't know they're depressed. Some persons really don't know if they're depressed. Yeah. But I think depression is like an emotion, like everything else. When you're happy, when you're sad, when you cry, we just do not know how extreme it is for us to know it's depression. Hey, hi. Oh boy. โรคซึมเศร้าเป็นอาการที่คนบางกลุ่มไม่ทำความเข้าใจกับมันและได้แต่หลับหูหลับตาด่าไปวันๆใช่สิประเทศไทยเจ้าดราม่าอยู่แล้วใช่ป่ะ oh แต่สิ่งนี้อาจจะมีเหตุผลว่าทำไมพวกเขาถึงแบบนั้นกันโรคซึมเศร้ามันจะมีอยู่2ประเภท First one โรคซึมเศร้าที่เกิดจากสารเคมีในสมองไม่เท่ากันหรือเจอสถานการณ์ต่างๆที่ทำให้เกิดโรคซึมเศร้ากับโรคซึมเศร้าวันเดอร์บีที่อ้างตัวเองว่าเป็นโรคซึมเศร้าเพื่ออะไรก็ไม่รู้พวกเรามาเริ่มจากโรคซึมเศร้าวันเดอร์บีก่อนวันเดอร์บีดิเพรสชั่นคือไม่ใช่หรอกเรื่องนี้มันเชื่อมไปถึงทำไมคนถึงด่าหรือมองว่าโรคซึมเศร้าเป็นพวกวันเดอร์บีจริงๆก็อยากบ่นด้วยล่ะพวกวันเดอร์บีโรคซึมเศร้าพวกเราจะสามารถเห็นได้บ่อยผมไม่รู้ว่าพวกคุณไปเจออะไรมามากน้อยขนาดไหนแต่สำหรับผมเจอมาในระดับหนึ่งผมพูดดักไว้ก่อนนะว่าโรคซึมเศร้ามีหลายประเภทและคล้ายๆกันปะปนกันไป uh-huh. สิ่งที่ผมจะพูดมันคือพวกที่ไม่ได้เป็นโรคซึมเศร้าแต่เอาโรคซึมเศร้ามาอ้างเฉยๆเข้าใจตรงกันนะคือไอ้พวกวันเดอร์บีโรคซึมเศร้าพวกเราจะสามารถเห็นได้ชัดและแยกออกมาได้ทันทีแต่แบบอยู่ใน So what is saying those which you can clearly see are the wannabes depressed wannabes who are depressed or something like that because depression often is not something that people recognize in their own self ที่น่ารำคาญก็จะเป็นแนวแบบเธอทำแบบนั้นทำไมอ่ะมัน It's not good ก็เราเป็นโรคซึมเศร้าอ่ะ Okay so he mean like those who confess those who like Because depressed persons often do not even say they're depressed or do not know they're depressed. It's like really something that persons would see in them. Oh boy. Oh my gosh. Oh boy. ฉันอยากตายหายไปจากโลกนี้จังเลยใครก็ได้ช่วยล้างฉันไว้ที So he's saying those are the wannabes.ถ้าพวกแกไม่กดไลค์พวกฉันจะเกิดตุ๊ดตาโอ้โหกอชต้องฟังที่ฉันพูดว่าฉันเป็นโรคซึมเศร้าไร้สาระมองจากอีกจักรวาลโอ้ลาดฉันบอกว่าฉันเป็นโรคซึมเศร้าไอ้สัตว์โอ้บอยเอาตามตรงนะเว้ยมึงไม่ต้องยัดเยียดก็ได้ป่ะว่ามึงเป็นโรคซึมเศร้าอ่ะมันจะทำให้คนอื่นรำคาญมากกว่าห่วงใยนะเว้ยโทษสำหรับคำไม่สุภาพ Very rude ถ้าคุณยังไม่วางปืนรอพวกเราจะยิงคุณเดี๋ยวนี้Oh boy. Okay, ผมรู้ wow. พูดมาขนาดนี้แล้วก็คงจะมี แล้วจะมีการคอมเมนต์ประมาณว่าคุณแม่งทำให้โรคซึมเศร้าเสียชื่อรู้ไหมว่าคนที่เป็นโรคซึมเศร้าเขาก็เป็นแบบนี้กันโรคซึมเศร้าอาจจะใช่โอเคผมยอมรับผมอาจจะไม่ได้เข้าใจเกี่ยวกับอาการเหล่านี้มากแต่รู้อะไรไหมไอ้พวกวันนบีโรคซึมเศร้าที่ผมพูดถึงนี่แหละ So what is basically saying the wannabes are the ones who would get a, try to seek attention with depression
like most persons who are genuinely depressed do not express it. They do not say they are depressed. They do not seek attention. People usually see it in them. They're quiet. They're reserved. They don't want to socialize. They're basically emotionless and this sort of things. ตัวทำให้โรคซึมเศร้าดูแย่ไปเลยรู้ป่ะเฮ้ยเสียงโลแล้วพอไอ้พวกวันอบีโรคซึมเศร้าทำไปนานๆเข้าคนอื่นเขาก็จะเริ่มทนไม่ไหวพวกเขาก็จะเริ่มทำมีมหรือโพสอะไรประชดประชันในพวกนี้พอเริ่มมีมีมคนนอกที่ไม่ได้รู้เรื่องนี้ก็จะมาดูแล้วเขาก็จะมองว่าเป็นเรื่องตลกสุดท้ายแล้วโรคซึมเศร้าก็เป็นแค่เรื่องไร้สาระสำหรับหลายๆคนที่ไม่ได้ศึกษาเขาเลยพวกวันอบีที่คิดว่าจะได้ความห่วงใยแต่กลับได้คำด่ามาแทนก็ยังมาประชดประชันนะว่าโดนคนในสังคมบูลลี่แล้วมองว่ามันเป็นเรื่องตลกอ่ะ This mosquito guys This mosquitoes เราไปบูลลี่เขาเลยป่ะแต่ทำไงได้อ่ะมันว่าเป็นเรื่องจริงป่ะคือไม่อยากจะพูดเท่าไหร่หรอกนะคือไอสิ่งที่พวกวันนาบีพยายามจะเป็นน่ะมันทำให้ So the wannabes are basically making the real persons who are depressed almost look bad something like that it's like suicide guys you'd often find persons who commit suicide do notsay they're gonna commit suicide. That's a fact. Oftentimes, person who do it's always a shock or you're always frightened at the fact that that person would have done that because they never really express that they have desire or that hope to do that. They show signs of depression, but they don't publicly say, if I don't get this, I'm gonna kill myself. You understand what I'm saying? It's often something you just know that person is quiet and suddenly they do something like that.คนได้อย่างเงียบๆกลายเป็นเรื่องตลกที่จะล้อกันไปเลยพอเป็นอย่างนี้ yeah, คนที่เป็นโรคซึมเศร้าจริงๆเขาก็โดนเผาหมดอ่ะดินั่นสิ that's โคตรแย่ yeah. จากที่ว่าคนเป็นโรคซึมเศร้าจะได้รับการดูแลจากทุกๆคนรอบตัวกลายเป็นว่าเขาโดนประณามขี้จุกเบ๋ๆจากการช่วยให้กำลังใจสู่การฆ่าอย่างช้าๆเข้าสู่หัวข้อโรคซึมเศร้าอย่างเต็มรูปแบบและจริงจังคือโรคซึมเศร้ามีหลายปัจจัยที่จะเกิดขึ้นตั้งแต่เรื่องความผิดปกติทางสมองปัญหาชีวิตรวมไปถึงการเกิดขึ้นเองโดยไร้สาเหตุซึ่งคนดูที่ดูอยู่ตรงนี้จะรู้ได้ไงอ่ะว่าตัวเองเป็นโรคซึมเศร้าหรือเปล่าเดี๋ยวใจเย็นใจเย็นคุณอย่าไปอินมากกับไอ้เว็บตอบคำถามแล้วตรวจว่าเป็นหรือไม่เป็นนะถ้าอยากรู้จริงๆว่าตัวเองเป็นโรคซึมเศร้าจริงๆไหมอ่ะหมอด้านนี้โดยเฉพาะมันเป็นทางเลือกที่ดีกว่าจะได้ไม่ต้องมาโมว่าตัวเองเป็นหรือไม่เป็นอาการของคนที่เป็นโรคซึมเศร้าบุคคลที่เป็นโรคซึมเศร้าก็อาจจะมีอาการรู้สึกหมองๆรู้สึกเศร้าใจไม่สบายใจหรือกังวลไม่สามารถจดจ่อกับสิ่งรอบข้างได้ขาดความสนใจในสิ่งที่เคยทำแล้วสนุก yep, น้ำหนักอาจจะลดลงหรือเพิ่มขึ้นการกินอาหารเปลี่ยนไป มีอาการนอนไม่หลับหรือต้องการนอนมากกว่าปกติ wow. มนุษย์ต้องการ yep. ไม่ค่อยมีสมาธิแล้วอาจจะเริ่มมีอาการหลงลืมรู้สึกเหนื่อยและไม่มีเรี่ยวแรงบางทีกระวนกระวายหรือบางคนอาจจะอยากทำกิจกรรม Yeah all of these are true symptoms เศร้าก็จะประมาณนี้แต่อย่าเพิ่งมโนไปเองอ่ะว่าแบบเอ้ยผมมีอาการเนี่ยผมเป็นโรคซึมเศร้าอ่ะแบบมึงไปหาหมอข้อมูลนี้ได้มาจากในเว็บแต่สำหรับผมจริงๆแล้วคนที่เป็นโรคซึมเศร้าเขาไม่ได้คิดที่จะต้องฆ่าตัวตายอย่างเดียวหรอกเขาไม่ได้รู้สึกว่าจะต้องเศร้าอยู่ตลอดเวลาเขาไม่ได้ตั้งใจจะเศร้าแต่สมองมันสั่งให้เศร้าโอ้ boy yeah the brain คนเป็นโรคซึมเศร้าอ่ะเขาจะมีความรู้สึกที่ว่างเปล่าemotionless มันคือ nothing อ่ะมันรู้สึกว่าแบบอยู่ไปแล้ว huh. อะไรวะคืออารมณ์ความรู้สึกอะไรพวกเนี้ยมันไม่สามารถอธิบายมาเป็นคำพูดได้ละเอียดขนาดนั้นถ้าไม่ได้เป็นกันจริงๆอ่ะนะเรา yep yo depression is a serious thing guys ก็อาจจะพูดผิดบ้างในบางคำก็ขอโทษด้วยนะคนที่เป็นโรคซึมเศร้าก็คือคนปกติแหละครับคนที่ถูก yeah. โรคซึมเศร้าทำให้อ่อนไหวขึ้น 50% มากน้อยแค่ Yeah that's another thing today very super sensitive แต่คนแค่คำพูดธรรมดาของตัวคุณเองที่พวกคุณกับเพื่อนของคุณพูดออกมามันเป็นคำปกติแต่สำหรับพวกเขา yep. มันอาจจะเป็น that's คำพูด that's ที่ชนวนก่อให้เกิดการคิดสั้นได้เลยเอ้าพวกกูมีสิทธิ์ที่จะพูดอะมึงอะไร Yo be careful you talk to people they can hurt them ตายก็ตายไปดิDo not say that to somebody. Even if you know that they might be attention seeking, do not tell somebody to go ahead and do it. That is, do not. ส่วนเรื่องวิธีการรักษาโรคซึมเศร้าผมบอกตามตรงเลยนะว่าตัวผมเองลองอ่านจากในเว็บดูแล้วมันก็มีสิ่งที่พูดง่ายแต่ทำยากบางอย่างผมก็อาจจะตัดไปเพราะมันดูไม่ช่วยเหี้ยอะไรเลยสิ่งที่สามารถรักษาได้คือการพูดคุย It's good to talk to somebody. Yeah, talk to somebody. It's good to have a way of escaping
either through laughing, going hiking, doing something which brings a bit of enjoyment and happiness. หมอพูดคุยกับคนที่สามารถรับฟังเรื่องของคุณได้ yeah, that's true. แต่ผมแนะนำให้ไปคุยกับหมอเพราะเขาตอบโจทย์มากกว่าแต่หมอก็ดันขาดสิ่งที่เรียกว่าความสัมพันธ์ That is so true. ผมมีวิธีเป็นผู้ฟังที่ดี That is so true. A doctor is not a friend. The doctor just help you because you're paying them. That is true. พูดให้น้อยฟังให้มากและอย่าตั้งคำถามตามนั้นนะครับ3ขั้นตอนการเปลี่ยนสภาพแวดล้อมถ้าอะไรเป็นต้นเหตุของความเศร้าของคุณคุณก็อาจจะต้องพยายามหรือย้ายตัวเองออกจากจุดนั้นแต่ถ้าอยู่ใน Go around, do hiking, find things which would bring a bit of enjoyment and happiness สภาพแวดล้อมที่เปลี่ยนอะไรไม่ได้คุณแค่ต้องทนอีกหน่อยเวลาจะช่วยทำให้คุณออกจากจุดๆนั้นได้ True. ไม่ว่าจะย้ายไปบ้านใหม่ของตัวเองหรือแยกกันอยู่หรืออาจจะเลื่อนชั้นเปลี่ยนห้องอะไรพวกนั้นแล้วมันจะมี Do things like turning your room around, turning the house, paintingThere are different things you can do. Depression often, sometimes, is the environment, the setting, the situation, the memory, and things you're experiencing which continue to feed and trigger the depression. So you need to find ways to find the positive out of it. Go hiking, go plant some plants, eat, bake, do something. Not eat as in eat to take away the depression, but go ahead and try different foods, get the enjoyment out of it. These things can help.อันนึงคือการรักษาด้วยยาซึ่งแน่นอนอยู่แล้วว่ายามักจะมีผลข้าง There's often pills or drugs to help with depression but to me it's only suppressing for a moment don't actually heal it like pills to me the most effective pills I'm let me not say it like that because some persons pills really save some person's life but I find depressionis something mainly triggered by a mental thing. So pills to me, it's more than just pills. I don't know how to explain it, guys, but to me, pills do not help. It just suppresses. เขียงพวกยาผมจะไม่ยุ่งแล้วกันมันดูเข้าใจยากสำหรับคนฉลาดอย่างผมโอ้โหจริงแต่ผมพูดกำกับไปก่อนนะว่าเรื่องยา do not อย่าหายามาซื้อกินเองให้ไปพบแพทย์นะครับเฮ้ยผมไม่รับผิดชอบนะใน do not buy it yourself and just prescribe at least ผมไม่ได้เกลียดคนเป็นโรคซึมเศร้าผมไม่ได้เป็นผู้เชี่ยวชาญด้านนี้ผมรู้อยู่แล้วว่าถึงผมพูดไปคนเขาก็ some people will ผมก็แค่คนคนนึงที่รู้สึกว่าอยากจะพูดเรื่องนี้เท่านั้น some people will สำหรับเรื่องการทำร้ายตัวเองขาดไม่ได้เลยผมห้ามอะไรไม่ได้หรอกครับส่วนตัวผมไม่รู้นะว่ามันรู้สึกยังไงแต่ผมอยากจะI had a few friends who told me of this, the cutting things. First, when I saw it, I did not know people would do that. There are some persons who cut their hand and do these sort of things in dealing with the depression and frustration. So it's like they are using the pain of the cutting to suppress the actual mental depression. So some people would do that.ตัวเองผมเชื่อในตัวคุณนะครับขอให้ยิ้มออกมานิดหน่อยถึงมันจะเป็นการฝืนยิ้มแต่ก็ทำให้เกิด good feeling คนรอบตัวได้การกอดเป็นหนึ่งการที่ดีค่ะถ้าตอนนี้คุณรู้สึกเศร้าหรืออยากได้ใครสักคนมาคุยด้วยผมอาจจะไม่ใช่ตัวเลือกนั้นที่สามารถอยู่กับคุณได้ตลอดเวลาทำได้ตอนนี้คือการเป็นที่ยึดเหนี่ยวจิตใจของทุกคนผมจะกางแขนออกแบบนี้เพื่อกอดคุณอะไรล่ะมันตลกตรงไหนล่ะไม่เคยเห็นการกอดแบบ Bluetooth forget whatพูดอ่ะเพราะคุณหลับตาลงคุณจินตนาการถึงผมที่กอดคุณอย่างอบอุ่นคือถึงแม้ว่าคำพูดเมื่อกี้มันจะดูเฉยแล้วBluetooth again แต่มันก็เป็นyeah because it's a mental thing so try it but it's good to get a physical hug guys ไม่มีแฟนอาร์ตนะครับอยากให้ทุกๆคนได้มองถึงตัวคลิปที่จะสื่อมากกว่าแล้วเจอกันใหม่ไม่ช้าก็เร็ว great work of course from Afterverse speaking about depression and I think we're gonna see some fan artsWow. What's going on? What's going on here? เสียอะไรไปบ้างล่ะถึงได้มายืนอยู่จุดนี้คุณต้องการอะไรจากผมอีกล่ะเราเป็นแค่ยมทูตที่เดินผ่านทางมาเท่านั้นเองถ้านายโดดไว้ซะตอนนี้เลยก็อาจจะทำให้งานเราง่ายขึ้นนะ เชื่อผมเถอะถ้านายโดดลงไปนายก็จะไม่ต้องรู้สึกอะไรอีกเลยจำไว้
จ็บแค่นิดเดียวแต่ถ้านายหันกลับมาหาเรานายก็จะได้กอดอันแสนอบอุ่นและจริงใจเลือกเอานะครับจะไม่รู้สึกอีกเลย wow. หรืออยากได้ความรู้สึกที่อบอุ่นคุณคิดว่าคุณห้ามผมได้เหรอเราเชื่อในตัวนายเราถึงไม่ห้าม I believe in you but I won't stop you Wow ถือว่านายเลือกแล้วนะ เห็นไหมล่ะคุณเข้มแข็งกว่าที่คุณคิด Wow A hug makes a difference, guys. I think people should at least get a hug a month. I don't know, a hug a day, a hug a week. Hugging is a way of connecting human to human without being immoral and lustful. It's like a compassionate way of showing concern. A hug. It can make a difference in someone's life. What's this one? ถ้าจัดการคนนี้ได้เรื่องมันจะสนุกขึ้นเยอะเดี๋ยวพวกเราได้เจอกันแน่ Leo Peach Oh, Real Peach? Real Peach has a video on depression, guys, let me know. Not quite sure if the video is done. Oh, it's done. Okay, guys. Of course, this one was a very unique one from Afterverse. But it's a very serious matter, depression, and please, if it is that you are not genuinely depressed, do not try to seek attention by saying you're depressed and these sort of things. Because I have people who are really going through this depressed state. They often do not talk and they often do not say they are depressed. You can see that they're just longing for a hug, and a hug makes a difference. That's one way. Even better than a pill, a hug makes a difference because it shows true compassion and true love to someone when you give them a hug than a pill. Okay, thank you so very much. Subscribe, like, and share if you're going through depression. And please try to seek counseling. Please try to find someone to speak to. Try to find an activity which will help to pull out the happiness or to show happiness in your life, okay? Please try your best. And of course, give someone a hug. Hug someone, especially if you see they're lonely and they don't want to speak. Always go ahead and give that person a hug, especially if they're willing to accept that hug, okay? Thank you so very much. Bye, guys.